ไปสิขึ้นไปเบิ่งบ้านติ มีพระลงเรือบ่ พี่ไอเห็นโทรศัพท์เรา อยู่ในรถ ไป มีพระลงเรือ ไปยัง เมื่อกี้เขามาแล้วว่าสิ มันตัวหยัง ตาหอยบ่อยู่ติ ไหน ว่าตาหอยเปิดประตู อ๋อ ไปเมือง ไอ้มันเปิดประตูก็ได้ ไอ้มือไป สุกบ่ สุกบ่ขึ้นบ่ สุกขึ้น แต่ว่าอันนี้ว่าเป็นได้บ่ ไอ้มาเปิดนี่ มา เดี๋ยวผมเปิดกัน เอาเบิ่งเดียวติเบิดอันนี้เออ บ่มีฮังเผิ้งฮังต่อตัว ตาเขียว ถ่ายไว้ก่อนนะ นะ ไม่ได้มันเป็นกล้องหลัง เอ็มสระ เก็บนี่นงนี่บ่บ่อย เออ เออ โอ้ย นี่พอ นี่พอมือ ไม่ใช่เปิดไปแล้วโดนรังต่อนะ ก็เอา โอ้ย ไม่มีดอก โอ้ย เปียก เออ ไอ้นกของ บ่แม่นว่าสิมื่นลงมาเด้อนี่ มีใบนะ เห็นบ่ บ่มีติ แต่เอาไปจับปลาแล้ว ได้อยู่ดอก มันบ่ทันได้ปลูก เออ เป็นอะไรบ้าง มาใส่รองเท้าขึ้นมา แม่ละลองเอ้ย ไม่ต้องถอดหรอกยาย เออ ไม้ก็ยังดีๆอยู่นะ ที่จริงมันดีๆ ทุกอย่างเลย ถ้าบูรณะใหม่มันก็ดี ใช่แล้ว ไม่มีอะไรหรอก ว่างเปล่าเลย ดีแล้ว พยายามทำให้โล่งไว้ มันจะได้ไม่ต้องสกปรก นี่เลยเจ้าของบ้าน พระองค์นี้มี เพี้ยว พระองค์นี้มี พระองค์นี้ โอ้ย แม่กับพระองค์ เอากระตาลงมา เมื่อเห็นนี่ สาธุ ยายโผดลูกหลานมาแล้วเด้อ นี่ หมดมา ผ้าปิดตา อย่าเป่า ไม้ก็ยังดีๆ อยู่เนาะ ไม้บ่ทันผุเลย เอาถือนี่ก่อน เฮ้ย อันนี้เดี๋ยวนะเนี่ย เดี๋ยวสิวางหากิน ถือไว้ ข้างบนนี่บ่ หมดแล้ว ไม่มีอะไร มีแต่พระ พระองค์นี้แม่คือสวยแท้อ้าย สวยก็ไว้ประจำบ้านแล้วเนาะ แต่ว่าแบบปกปัก เออ มันคือ องค์นี้คืองามแท้ เออ แม่ปล่อยผ่าน บ่รู้อยู่แค่ยก ยกเบิ่งเนาะ ยกยังไง ใช่จะมายกลง บ่แม่นบ่ได้ยกลงมา ที่มันยกขึ้น ยกขึ้นแล้วอัน ยกขึ้น ยกซื่อๆ ว่า เออ ว่ามันแห้งมันหยังบ่ เอา ยกแบบ เออ เป็นหยังมันตะขาบตัวห้าบาท ทองคำเนาะ ทองคำเนาะ สาธุก่อน นะ ใช่ แม่อุ้ยแม่ขี่คอเลย แต่ฟังแต่กูเลย เอาไว้คือเก่าหรอปะ สูดเข้าไปในนั่นน่ะ นี่เราเนี่ย เอาไป อันนี้มรดกโลก อุ๊ย นี่เป็นแบบปิดตา แต่ก่อนเป็นฮังต่ออยู่นี่มั้ง เอานี่ไว้ แค่ว่ามันมีวัน ว้าว นี่คืออะไร นี่จะผ่าปิดตานี่กับอันนี้ ก็สมเด็จ นี่อาจารย์โต ปั๊บปั๊บปั๊บ ฝุ่นเยอะ เอานี่ เที่ยวไปไหม เอาไป หนูเอาไปทำไม อยู่ห้องเราก็มีนะ เอาไปดูแล แกะให้ เอาไปอีหยัง ไม้ก็ยังดีๆ อยู่ครับ จักปี ใช่เลย ไอ้นุ้ย ตัวใหญ่บ่ อันนี้เนาะ บ่ได้อะ ยกไว้ เอาไว้จังซี่ล่ะครับ อันนี้ก็เอาทุบทิ้งก็ได้เนาะ อันนี้ เนาะ เออ เอาลงที่ แสดงว่าตอนนั้นหมู่เฮามาเก็บของถิ่มหมดนี่เนาะ ฮะ ตอนนั้นมารื้อของไปทิ้งหมดแล้วเนาะ มันสกปรกเนาะ มันย้ายบ่ได้ มันหก ขึ้นมากวดนะ ต้นก็ขึ้นมา นี่แหละครับ บ้านบ่ได้มาอยู่หลายปีแล้ว แม่ยายเพิ่นเสียไปก็เลย โอเค ฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์นำนะครับ ด้วยครับ สวัสดีครับ